ওই, কান খুলিয়া হুনিলা, ই বাড়িত কামো গিয়া ফেলুয়ামি করিস না। ই বাড়ির মালিক ইগু যে খবিস ডাইরেক্ট লেমটা করি বাড়ি আইবো। আর এখান হুন, ভাবিয়ে মাঝে মাঝে আইয়া আমারে মাতাইবা, তুই মাঝখানো ঠেং হারাইস না, আর নাইলে আমিও ডাইরেক্ট মুখো মারি দিমু। ইনো বহুত খালা আছে, হুদা তুই ইতা বুঝতে পারছিস না, বুঝছিস না, চল। কিতা অইছে মেস্তর? কুকু দেও কি? ইতা তুই বুঝতে না, ইতা অইলো গিয়া ভাবির পাসওয়ার্ড, আমি ভাবিরে সিগন্যাল দিয়ার। তেউ গিয়া ভাবি মনো করবো মেস্তইর আইছে। আর তোরেও কইছে হাবু ইতা হারাইতে না, তুমরা রে বেটাইন বুঝো না, দেখ। তে মেস্তরে আমিও কুকু দেই। আইছিল মুখে দিয়া রে, হবায় যা রে ভাই, হবায়, হবায় যা। হুদা হুদা মগজ নষ্ট করিস না। মাতারি, মাতারি গো ভাই। ওই, আমরা তো হাজিরা কামো আইছি। আমরা টোটালি ডাইরেক্ট স্পিডে কাম করার দরকারও নাই। আমরা আস্তে আস্তে, আস্তে আস্তে কাম করমু, বইয়া বইয়া কাম, নিশ্চিন্তা ভাবে কাম করি যাই না কিতা। আমরার খালি সময়টা খালি পার অইতে লাগে। ও তার দায়, যেটা করস আস্তে আস্তে করিস, নিশ্চিন্তা ভাবে করিস, উড়া তাড়া বিলকুল করিস না। যা গিয়া ইট আন যা। হে আইবার আগে আগে আমি বইয়া থুড়া আরাম করি যাই। আইছিল মুখে দিয়া, তোরে নু কইলাম নু বে, আস্তে আস্তে কাম করতে, ওই, আস্তে আস্তে কাম করিস। যা গিয়া মুসলা বানাই আনগি, যা। তুই রে ভাই কুনু মানষর আকৃতি না রে। বগার ঘরর বগা, তুমার বাপর কাম না কিতা? ই মরিজিতরে কিতার লাগি কাম করতে করি? এ মুসলাটা তো একদম ঢিলা অইয়া গেছে। কি করস রে ভাই, দে? যা অল্প বালি আন, যা। যা। অখন থুড়া বইয়া আরাম করি। তুই রে ভাই, হাছাউ রে ভাই, কুনু মানষর আকৃতি না। দে, তোরে আনিয়া রে ভাই, আমি গু খাইলাম না কিতা? ওই, আমার মাটিটা তোর গাউয়া বায়দা নানি? আমি নু কইলাম আস্তে আস্তে কাম করবার লাই। ধুর। আর হুন, যা, ভাবিরে গিয়া কইস চা দিতা যা। গিয়া কইস মালাই মারি দিতা যা, যা। কামচুরর কামচুর, খালি হারাম খাইতো আর বইতো। অউ কাম উতার। কিগু তুই? এই, বদমা, কিগু তুই? না, আমরা অনো কামো আইছি, মেস্তরে কইছইন চা নিতাম। চা নিতায় তে? কুকু দিরায়, কুকু দিরায়। মাতারি, মাতারি গো ভাই। ওই, চা দে চাই দুই কাপ। হয় মেস্তইরর একদিন, নাইলে আমার একদিন। এখন আর জলদি আইতে পারে না। এখন টাটা পড়ি গেছে না কিতা? চা খাইতা, ইট দোকান দুড়া দিলা কিনা, চা খাইতা তাইন তাই। বদমাশর বদমাশ অকল, আয় কু, কু। দূর, ভাবি দেখি ফিকা চা দিলানি। উবা। ও, ব, চা খাইয়া খাইয়া গফ এগু করি। ই বাড়িত নানি আমার কামর উদ্দেশ্য অইলো গিয়া ভাবিরে দেখা। তুই রে ভাই জানোস না, ই বাড়িত নানি আমি পয়লা যেদিন কামো আইছি নানি রে ভাই, ভাবিরে দেখার বাদে ডাইরেক্ট আমার দিল খুশ অই গেছে। বাদে আমি কইছি, টেকা দিলে দেখবা, না দিলে নাই, আমি ই বাড়িত কাম করাউ লাগবো ডাইরেক্ট। আর কিতা কইতাম তোরে, ভাবিয়ে নানি মাঝে মাঝে একো একো সিগনাল দেইন, ডাইরেক্ট নানি আমার দিল খুশ অই যায়, বুঝছস? আর নানি ও বাড়ি নানি বুড়া বেটা অগুর মুখ দেখিস, বুঝা যায় নানি খেগে আমর বড়া ছইয়া ফালাই। ইতা বুড়াইন্তে অত সুন্দর সুন্দর কইনা ইতা পাইন কানো? ধর, অগুনিয়া দিলা। ও কাকা, শুনা ভাই, রে বা, আমারে বাঁচা রে বা। ওই, আমারে লগে নে। আমার বাপ, আমি কিবা করিয়া।